울산에서 한 여성 택시기사가 겪은 악몽 같은 일입니다. 뒷좌석에 탄 남성이 갑자기 옷을 전부 벗고 음란행위를 시작했습니다. 40대 여성 기사 A씨의 택시에 탄 남성 B씨. 처음엔 몸을 만지며 성희롱을 하더니 급기야 음란행위 할 만한 곳으로 가달라라는 황당한 요구까지 했습니다. 이를 거부하자 뒷좌석에서 대놓고 범행을 저지른 겁니다. 공포에 질려 몸이 떨리는 상황에서도 기사님은 침착했습니다. 바로 112에 신고했고 당황한 남성이 죄송하다, 내려달라며 빌었지만 기사님은 차를 몰아 경찰서로 직행했습니다. 경찰에 붙잡힌 이 남성, 술 취해 기억 안 난다며 발뺌하고 있습니다. 하지만 신고하자마자 옷 챙겨 입고 사과하던 모습이 불박에 다 찍혔죠. 알고 보니 동종 전과까지 있는 상습범이었습니다. 피해 기사님은 트라우마로 6개월째 운전대를 못 잡고 계신다는데 검찰은 성추행이 아닌 공연음란 혐의를 적용했다고 합니다. 여러분은 이 처벌 수위 적절하다고 보시나요?